sick and tired. Sick and tired. Sick and tired. I'm watching you walk around with that WWF championship belt. The Undertaker, Kane. That's gotta be. They got me. Contract right here guarantees at least one title shot. That's it. The Stone Cold Stunner strikes. Look at that. McMahon just hit the referee. Austin has his back one. Another stunner. But there's no referee. But there's Shane McMahon. Two, three. First three. What? Steve Austin just got screwed. How brilliant is Vince McMahon? I want to make Stone Cold's life miserable. What I got here is a legally binding contract, which gives me a title shot at The Rock. Austin has a title one. How brilliant is Vince McMahon? Austin, at January's Royal Rumble, you will be one of the 30 participants. All you have to do, Austin, is defeat The Undertaker in a buried alive match. Stone Cold is a competitor. Mr. McMahon dangled a piece of meat, that being a shot to be in the Royal Rumble, and Stone Cold bit. Stop! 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 He's in the grave! The Undertaker is being buried alive! Stone Cold Steve Austin's qualified for the Royal Rumble! Austin, there is no, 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 no chance in hell of you winning the Royal Rumble. Because Vince McMahon drew Steve Austin. Number one. Number one. And on top of that, put a $100,000 bounty on my head, which means that individual who eliminates Austin will be $100,000 richer. Yes, you thought you were some kind of mastermind when you made yourself number 30 in the Rumble. Oh, no, that came back and bit you on your ass when Commissioner Shawn Michaels made you the second man in the Royal Rumble. Austin, there is no chance in hell. I want to make Stone Cold's life miserable. I will win the Royal Rumble. But there's 100,000 dead presidents who said that he's not going to win it. You will know that Austin 316 says I just whipped your ass. There is no chance in hell you will ever again be the World Wrestling Federation champion. No chance in hell. Road to WrestleMania. 아, 1번 등장하네요. 정말 이 유리창 깨지는 소리는 들을 때마다 뭔가 그 소름이 돋을 정도로. 그렇죠. 정말 사기 등장 음악이지 않을까 싶습니다. 아, 그렇습니다. 네. 오늘 로얄 럼블 1999 메인 이벤트를 장식하기 위해서 첫 번째로 입장하고 있는 스톤 콜드 스티브 오스틴입니다. 아, 그야말로 팬들의 환호가 압도적입니다. Entrant number two, the owner of the World Wrestling Federation, Mr. McMahon. 2번 참가자, 빈스 맥맨입니다. 아, 몸 보세요. 몸 보세요, 진짜. 네. 뭐 웬만한 선수보다도 더 멋진 몸을 가지고 있었고요. 정말 운동을 열심히 했죠. 바디빌딩에 관한한 빈스 맥맨 회장은 정말 진심이었습니다. 하지만 이 악덕 사장님을 향한 이물질 투척은 계속되고 있습니다. 그렇습니다. 30인 로얄 럼블 매치입니다. 네, 지금도 뭐 10만 달러 큰 돈인데 1억 원이 넘는 뭐 이 시절에는 더 큰 돈이 되겠죠. 그렇죠. 우리 입장에서 보면은 초반부터 빈스 맥맨을 두들겨 보고 있습니다. 인사를 건네고 있는 스톤 콜드 스티브 오스틴. 아, 네. 스토크 공격 신나게 밟고 있습니다. 그리고 투게이 제스처. 사장님을 향한 시원한 사원의 반란입니다.
네, 뭐 사원도 아니죠. 뭐 사실 뭐 스톤콜드 스티브 오스틴은 빈스 맥맨 회장의 뭐 직원이라고 한 번도 생각해 본 적 없을 겁니다. 그렇죠. 네, 두 다리 잡고 뭘 준비하는 거죠? 아, 사뿐히 지뢰 밟아주네요. 그렇네요. 우리의 사장님. 어? 어? 왜 안 던지죠? 아, 조금 더 괴롭혀주겠다. 아, 네, 간증석으로 갔군요. 일단 탈로프로 빠져나갈 것이 아니기 때문에 탈락은 아닙니다. 네, 어, 회장님으로 모시나 봐요. 하신 게 아니라. 네, 그렇죠. 자, 어, 지금 뭐 간증석 난리가 났습니다. 달려갑니다. 쫓아가는 스톤콜드 스티브 오스틴. 미스터 맥맨을 쫓아갑니다. 네, 아, 저 팬들은 지금 못 도 맞았네요. 어, 거의 뭐 지금 추노인데요. 아, 예, 야, 그렇죠. 밖으로 나가는군요. 네. 복도 쪽으로 걸어 나가고 있습니다. 화장실인데요. 오, 아, 여기서 기다리고 있었군요. 네, 코퍼레이션 멤버들 테스트. 아, 그렇군요. 아. 아, 그렇죠. 어, 좀, 아예 이러면은 스톤콜드 스티브 오스틴은 글쎄 로얄 럼블에 복귀하기가 어려울 것으로 보입니다. 이번 로얄 럼블에는요. 지금 97년, 98년 로얄 럼블을 우승했기 때문에 3연속 우승을 노려보고 있는 상황이잖아요. 그렇습니다. 동기부여도 좀 남다를 것 같은데 일단 부상으로 인한 부상으로 인해서 경기가 쉽지 않아 보입니다. 그렇습니다. 아! 빈스 맥맨. 자, 이제 들어왔네요. 어디 숨어 있다가 이제 들어왔네요. 그렇죠. 2번 그러니까, 참가자거든요. 네, 그러니까 이제 케인이 정말 껄끄러웠던 거예요. 그러니까 케인을 정리하도록 뭔가 또 손을 쓴 거고요. 아, 그리고 지금 이제 보니까 아, 코퍼레이션으로 활동하는 켄샴락이잖아요. 그렇습니다. 이제 딱 본인의 손으로 컨트롤할 수 있는 사람이 들어왔다 보니까 2번 참가자였던 빈스 맥맨도 들어옵니다. 그렇습니다. 이제 들어와도 괜찮겠구나 생각하고 있는 거죠. 어서오세요 하는 거죠. 팜노프로 나가진 않고요. 켄샴락은 또 여유있게 기다리고 있습니다. 켄샴락도 뭐 본인이 빈스 맥맨을 위해서 일하기도 하고 지금 뭐 링 안쪽도 깔끔하게 정리가 됐으니까요. 네, 그렇습니다. 지금 이제 켄샴락은 코퍼레이션 소속이었고 빈스 맥맨 회장에게 열심히 충성을 다하고 있는 상황이죠. 그렇죠. 네, 98년에서 99년으로 넘어가는 사이에 어드테이크가 참 많은 변화가 있었죠. 그렇군요. 어, 앰뷸런스가 왔습니다. 이렇게 된다면 직접 몰고 왔어요. 직접 몰고 왔어요. 아예 그냥 경기장으로 들어가는 건가요? 당황하는 네. 빈스 맥맨. 돌아왔어요. 동공지진. 당황했죠. 말을 잃었습니다. 테스트는 프로레슬러가 된 계기가 굉장히 독특하죠. 이 레스토랑에서 일하고 있는데 레스토랑에 있던 프레다트를 만나서 저 운동하고 싶어요, 레슬러가 되고 싶어요 이렇게 해서 무작정 찾아갔다고 합니다. 네. 그래서 같이 훈련을 시작한 것이 이 프로레슬러가 된 계기라고 하는데요. 그리고 스티브 오스틴이 들어왔습니다. 따라갑니다. 네, 지금은 뭐 테스트가 중요한 게 아닙니다. 스톤콜드가 들어왔고요. 하지만 켄샴락이 역시 방해하죠. 네, 켄샴락이 덫을 놓고 기다리고 있었어요. 역시 빅보스맨. 빅보스맨은 22번으로 들어왔네요. 그렇군요. 그렇습니다. 네. 이게 지금 정신이 너무 없어서 그렇습니다. 혼전 상황이 계속 이어지고 있기 때문에 빅보스맨이 어느 순간 들어왔고요. 그렇습니다. 지금 그러니까 중간에 스톡홀드 스티브 오스틴이 들어오는 바람에 입장신을 네. 못 봤습니다. 그렇기 때문에 지금
이 스톤콜드 스티브 오스틴과 이 빈스 맥맨 회장이 추격전을 카메라가 따라가는 바람에 빅보스맨이 들어오는 장면을 제대로 보여주질 못했어요. 네. 하지만 빅보스맨은 22번이었고요. 트리플 H 들어오고 있습니다. 트리플 H가 들어오네요. DX의 수장, DS의 에이스. DX 역시 이 시기에 네, 코퍼레이션과 대립을 하고 있는 상황이기 때문에 역시 쌓인 게 많죠. 그렇죠. 달려들면서 디킥. 데스 쪽을 공격해보고 있고요. 빌리건과 빅보스맨. 그리고 그 뒤쪽에는 트리플 H. 스톤콜드의 탈락 위기인데요. 트리플 H가 한번 흐름을 끊어줍니다. 네. 하지만 네. 코퍼레이션 멤버가 지금 3명이나 있기 때문에 쉽진 않습니다. 그렇죠. 아, 켄샴다이 탈락을 했군요. 그럼 이제 2명. 그 조끼를 입고 나오면서 저 조끼로 굉장히 많은 선수들을 또 힘들게 만든 그런 시기이기도 했습니다. 네. 마크 헨리 빠릅니다. 네. 이 시기엔 이제 둘이 힘을 합치네요. 이렇게 된다면 5만 달러씩. 네. 홍석준 아나운서의 말을 들은 모양입니다. 네. 제프 제록과 빅보스맨. 아, 빈스 맥맨 굉장히 좋아하고 있습니다. 흡족해야죠. 그렇네요. 제프 제럿. 자, 루테즈 프레스 공을 받았고요. 근데 또 빅보스맨은 또 굳이 이 스톱골드 시티 보스를 공격 안 하네요. 그러니까요. 네. 뭔가 지금 빈스 맥맨 회장하고 코퍼레이션 멤버들하고 지금 소통이 잘 안 되고 있습니다. 아, 제프 제럿 열일하다가 결국 탈락을 하고 말았고 오웬 하트가 나옵니다. 네, 오웬 하트. 역시 본 찾아가죠? 네. 이 당시에 서바이벌 시리즈 1997년도 몬트리올 스크류잡이 있었던 이후에도 오웬 하트는 아직 단체에 남아있었습니다. 그렇습니다. 아, 코너 쪽에 몰린 스티브 오스틴 합동 공격을 받는 타이밍에서 반격을 해봤고요. 아! 빈스 맥맨에게 향합니다. 아우, 뜨거운 물 아닌가요? 오, 화가 많이 물 먹여버리네요. 그렇습니다. 9대 불가사의. 네. 로얄 럼블 최초로 여성 레슬러가 등장을 했습니다. 너 압도적인 피지컬. 마크 헨리도 긴장할 수밖에 없습니다. 차이 납니다. 실제로 웬만한 남성들에게도 밀리지가 않았었고요. 그렇습니다. 대단한 피지컬을 자랑하고 있고요. 인터컨티넨탈 챔피언십 매치까지 뭐 두 번이나 얻었으니까요. 그렇습니다. 하지만 뒤를 돌아봐야죠. 아! 자, 남자고 여자고 안 가립니다. 네. 역대 이 차이나를 시작으로 총 남자 로얄 럼블 매치에 참가했던 여성 선수는 4명 있었습니다. 네네. 차이나가 있었고요. 그리고 2019년 가장 최근에는 이제 나이아 잭스가 있었고요. 이제 카르마라는 선수가 있었고 2010년 베스 피닉스가 있었는데요. 어쨌든 차이나가 최초로 여성 선수임에도 불구하고 남자 로얄 럼블에 참가하는 이 기록을 세우는 역사를 새로 쓰는 순간이었습니다. 아, 근데 30번으로 나와서 이렇게 좀 빨리 탈락하는 건 아쉬울 수밖에 없습니다. 네, 뭐 아쉽긴 하지만은 좀 무리가 있죠. 그렇죠. 네. 트리플 H. 스타너! 스톤콜드 스타너! 그리고
트리플 H 탈락. 아, 트리플 H 이렇게 허무하게 탈락하는군요. 링 안에는 4명 그리고 탑5입니다. 그래도 빈스 탑5 됐어요. 네. 하지만 표정이 좋지 않죠, 빈스 맥맨. 지금 빨리 탈락시켜야 되는데. 아마 이 상황에서 스톡홀드 스티브 오스틴이 탈락한다면 빈스도 그냥 갈 것 같아요. 그렇죠. 빅보스맨 오웬 하트를 넘겨버리려고 하는데요. 자, 지금 그러니까 빈스 회장은 빅보스맨이 지금 오스틴을 공격 안 하고 계속 지금 뭐 다른 쪽에 신경 쓰는 게 불만이에요. 지금 빅보스맨 해고될 수도 있는 위기입니다. 그렇습니다. 명색이 코퍼레이션 멤버인데. 너 뭐하냐. 기껏 돈 주고 있는데. 심지어 돈까지 걸어놨는데. 아, 빅보스맨 보고 지금 계속 응원을 하고 있는 빈스 맥맨인데요. 그렇습니다. 지금 보스맨은 빈스 회장님의 어떤 지시에 전혀 부응하지 못하고 있어요. 본인이 보스인 줄 알고 있습니다. 그렇습니다. 오웬 하트 특유의 엔지길이. 자, 위험해요. 지금 정신 못 차리고 있습니다. 오웬 하트 하지만 그대로 백발이더라. 그대로 넘겨버렸던 스티브 오스틴이었습니다. 네, 역시 로얄 럼블 2연속 우승은 그냥 얻는 게 아니죠. 그렇죠. 거저 얻는 게 아닙니다. 3연속 우승을 노려보는 스티브 오스틴. 밀키 공격. 그대로 달려갑니다. 베이스볼 슬라이드. 자, 이제 보스맨 일할 시간이에요. 딜러 브라운에게 마무리를 건네줍니다. 자, 스플래시. 스톤콜드 스터너. 그대로 꽂혔고요. 빅보스맨 넘겨버립니다. 야, 이건 빅보스맨 큰 실수죠. 이렇게 된다면 탑2. 자, 이제 잡으러 갑니다. 빈스 회장 잡으러 갑니다. 빈스의 계획은 전혀 계획에는 없었던 것일 텐데. 그렇습니다. 자, 이제 다 끝났어요. 이제는 둘만 남았어요. 아우. 이 순간을 위해서 지금 그렇게 다른 선수들을 다 보냈던 겁니다. 그렇죠. 지금 뭘로 때리는 건가요? 헤드셋인가요? 아, 네. 이미 아나운서 테이블 주변은 뭐 엉망진창이 됐습니다. 난장판이 됐고요. 그대로 빈스 맥맨을 넘겨버리는 스톤콜드 스티브 오스틴. 자, 오늘 로얄 럼블 경기인데 오히려 관중석이 더 바쁩니다. 아, 이 관계자들도 막느라 바쁘고요. 그렇습니다. 빈스 맥맨. 그래도 빈스도 스톤콜드를 상대하기 위해서 꽤나 훈련을 많이 했단 말이죠. 그렇습니다. 하지만 뭐 지금 뭐 그 훈련은 아무런 소용이 없습니다. 네. 의자를 들고 따라가고요. 돌아보는 순간 그대로. 머리를 제대로 가격했습니다. 우리 회장님을 향해서 시원한 한방 보여줍니다. 회장님이 정신 차리게끔 해주고 있는 스티브 오스틴. 지금 정신 차린 건가요? 네. 정신 못 차리고 있는 것 같은데. 이제 일어나면 정신 차려라 이런 말이죠. 자, 일단 링 위로 올려야죠. 그렇죠. 링 위로 올리고 넘겨버려야죠. 가볍게 던져버리면 됩니다. 빌드업은 끝마쳤고요. 빈스를 향한 석점샷. 던질 준비를 마치고 있는. 일단 영리하게 턴을 끊어보고 있는 빈스 맥맨. 하지만 일어나고 있는 스톤콜드 스티브 오스틴이고요. 피하면서 그대로 스타너 꽂힙니다. 자, 이제 빠이빠이 할 일만 남았습니다. 작별 인사만 남았어요. 탑러프로 올라가나요? 세컨러프에서 그대로 더블 엑스핸들. 조금 더 가지고 놀고 끝내겠다 뭐 이런 건가요? 이제 더락이 나옵니다. 월드 챔피언으로 오늘 등극한 더락.
글쎄요, 뭔가 비스 회장과 모종의 뭐 거래가 있나요? 덜 악의를 도전을 하는 거잖아요. 그렇죠. 그렇다 보니까 뭔가 견제를 하기 위해서 나온 것이 아닌가? 또는 뭐 사전에 그 비스 맥맨 회장과 거래가 있었을지도 모르고요. 네. 신경전을 위험하죠. 오, 그대로 탈락입니다. 그리고 로얄 럼블 1999년도 우승자. 네. 바로 빈스 맥맨입니다. 네. 계속해서 스톤 콜드를 우승하지 못하게 심어둔 그런 전략들 때문인지. 네. 결국 빈스가 승리를 가져갔습니다.